이동우 시인의 10월 낭송시 연작시 송화강 다섯 번째입니다. 시와 낭송의 이동우 시인입니다. 송화강은 시리우스의 별처럼 해돋이 별이 뜨면 해를 품었고 달이 뜨면 초승달도 보름달도 품었다. 계절과 낮밤을 잊으며 구불구불 저 먼 바다를 향해 오늘도 쉼없이 흘러간다. 송화강은 만주평야의 젖줄 주몽이 마신 물로 대평원의 옥수수는 자란다. 송화수가 송화강물을 먹고 송화가루를 날리면 송화강은 얼지 않는 강이 된다 하지만 송화수가 없는 이곳에선 강물은 얼어 썰매길이 되고 송화강 갈매기 떼는 남쪽으로 떠난다. 송화강을 뒤로 하고 떠나더라도 강물이 녹을 때쯤 먼 길 마다치 않고 다시 찾아 돌아오리라. 2023년 10월 하얼빈에서 작시하였습니다. 배경의 동영상은 하얼빈시를 관통해 흐르는 송화강입니다. 많은 강 갈매기들이 추위를 피해 남쪽 따뜻한 곳으로 떠날 준비를 하고 있었습니다. 감사합니다.